세라 보세요. 많이 컸어요. 지금 날개 앞에도 이제 털이 뽁시뽁시 나려고 하고요. 날개도 뽁시뽁시. 날개도 많이 났어요. 날개도 많이 났답니다. 생각보다 많이 컸어요. 보이시죠? 지금 모이 먹고 있어요. 모이를 너무 가득 주시면 안 되고요. 그럼 흩어나요. 그냥 위에 그러니까 반 정도, 반 아래로 주셔야 돼요. 모이를. 물은 조금 넉넉히 주셔도 되는데 모이는 반 아래로 주셔야 돼요. 그래야지 잘 안 흩어요. 그러니까 많이 뽁실뽁실해졌죠. 뽁실뽁실해졌어요. 보세요. 털도 뽁실뽁실. 털도 뽁실뽁실하고 많이 뽁실뽁실해졌어요. 많이. 꽁지도 좀 자라고 많이 자랐죠? 털이 많이 자랐네요. 뽁실뽁실. 세레마죠. 세레마. 혼자서도 잘 노는 편이에요. 그러니까 잘 때 삐약삐약삐약 소리를 잘 내는 편이고 혼자서도 또 소리를 좀 많이 내요. 닭마다 틀린데 백봉이 소리를 제일 작게 내고요. 청개도 많이 내고 얘도 좀 많이 내요. 소리를. 아무튼 털이 많이 나서 이제 괜찮을 듯 합니다. 나름. 안녕하세요. 새라 그런지 그러니까 새에 가까워서 잘 날려요. 세레만 상당히 잘 난답니다. 안녕하세요. 사람하고 약간 커서 도망가거나 하진 않아요. 귀엽죠? 역시 뭐 제일 잘 먹는 게 계란놀인지 으깬 거. 그런 건 아주 잘 먹죠. 그리고 저녁 한 7시쯤 자서 다음날 7시쯤 일어나서 열심히 모이를 먹어요. 모이하고 물을 열심히 먹는 편이죠. 안녕하세요. 귀엽답니다.